เตสน์เตสนาธรรม เพื่อฉลองศรัทธาสาธุชนพุทธบริษัทตังหลาย อันประกอบด้วยโยมปราณี ปัญญาจักร คุณเกียรติศักดิ์ ปัญญาจักร ผู้เป๋นเจ้าของราศี ราศีนี้นะ คือปี๋จอ ทำกุศลาส แล้วก็ท่านก็ขายของโดยก๋านเปิดร้านเตี๋ยวพี่น้อยโอจัง ตี้บ้านโจ้ ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ แต่ได้อยู่ตี้หมู่บ้านพรพิงค์ 3 บ้านสันขยอม หมู่ตี้ 8 ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ ได้มาเป๋นเจ้าภาพเจ้ากั๋น ได้บอกบุญบอกเอิ้นเจิญจวนบอกกล่าวเป่าประกาศ ท่านก็มีจิตใจ๋อันเป๋นกุศลในโอกาสตี้ได้จักเจิญจวนจวน เพื่อเป๋นก๋านทำบุญสืบชะต๋าเสริมบารมี ต่ออายุหื้อบรรดาศรัทธาญาติโยม ต้านสาธุชน ท่านเจ้าภาพในโอกาสนี้นะ ญาติโยมตังหลาย คือคุณโยมปราณี ปัญญาจักร และตนตั๋วของคุณโยมเกียรติศักดิ์ ปัญญาจักร หื้อได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บ อย่าได้มีสิ่งใดมาก้ำมาก๋าย มวลหมู่เหล่าท่านตังหลายตี้ได้ฮับฟังแล้วก็จะได้เป๋นบุญเป๋นกุศลกับตนตั๋วของท่านตังหลาย หื้อได้มีความสุขก๋าย มีความสบายใจ๋ ปัตตาอนุโมทนาบุญ ร่วมเป๋นบุญเป๋นกุศลจากก๋านเกิดจากก๋านฟัง เกิดจากก๋านตี้เฮาได้ฮับฟังได้ฮับทราบแล้ว ก็ร่วมปัตตาอนุโมทนาบุญ ร่วมอกร่วมใจ๋ซึ่งกั๋นและกั๋นนะ ญาติโยมและต้านตังหลาย ซึ่งในโอกาสในส่วนของธรรมะ ตี้อาตมาภาพได้มาพบปะกับบรรดาคณะศรัทธาญาติโยมสาธุชนนั้น เป๋นหลักธรรมะตี้ส่องอกส่องใจ๋ ส่องแสงแห่งปัญญา หมั่นฟังหมั่นฮู้ หมั่นดูหมั่นหัน ฮู้ไว้ใจ๊ว่าใส่บ่าแบกหามศรัทธาสาธุชนตังหลาย เพื่อประดับสติและปัญญา ในโอกาสนี้บรรดาญาติโยมตังหลาย สาระธรรมะนำมาไขจ๋าบอกกล่าวศรัทธาสาธุชนเจ้า เพื่อหื้อเข้าใจ๋สาระธรรมะพุทธเจ้า เพื่อได้เป๋นร่มเงาเปิ้งปะ พระเจ้า พระธรรม พระสงฆ์ สามดวง พระรัตนธรรมะต้านเจ้าองค์คำ เมื่อได้ฟังแล้วหื้อได้จดจ๋ำ เพื่อกำราบกิเลสครอบงำ หื้อหมดใสสว่างแจ้ง หื้อหมดใสสว่างแจ้ง บัดนี้อาตมาภาพจักได้เตสน์เตสนาธรรมปื๊นเมือง ฉลองศรัทธาประสาทะความเลื่อมใสของบรรดาท่านเจ้าภาพในโอกาสนี้ เป๋นธรรมเทศนาปื๊นเมือง จื้อเรื่องว่ากุศลาส ได้เตสน์เตสนาธรรม เป๋นธรรมชะต๋าผู้เกิดปี๋เซ็ดปี๋จอ ก็เจิญจวนศรัทธาญาติโยมได้น้อมสดับตับฟัง ณ โอกาสกาละบัดนี้โดยทั่วกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัตถา อิมัง ธัมมะเตสะนัง เจตะวานัง วิหารันโต ภิกขุนัง กะถัง กะเถสิ สาธะโว ดูราสะปุริสะตังหลาย อันปากั๋นมาประชุม จุมนุมฟังธรรมเตสนาแห่งพระพุทธเจ้า จงปากั๋นน้อมจิตใจ๋หื้อมั่น แล้วอดใจ๋ฟังไป ดังจักเตสนาไปปายหน้านี้แด่เต๊อะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ปางเมื่อสถิตสำราญ อยู่ในอารามจื้อว่าเจตวันอาราม พระก็ปรารภเซิ่งคาถา อันภิกขุเจ้าตั้งใจ๋แล้วก็มาเจียรจากั๋นในโฮงธรรมสภากาศาลาเถิงยัง ภิกขุหนุ่มต๋นนี้จะเดินไปบิณฑบาตเข้าในเวียงสาวัตถี ภิกขุหนุ่มต๋นนั้น ก็ไปหันใส่นางนารีงามผู้นึ่ง ก็มีใจ๋คติยินดีรักผู้นางนาง ผู้นั้นมีใจ๋สันใค่สิกลวด มีก๋ายหมองหม่นเศร้าทะลงลำบากมากนักก็มีแล สัตถา อันว่าสัพพัญญูพระพุทธเจ้าปรารภเซิ่งคาถาอันภิกขุมาไหว้ทูลสาสันนี้ จึงเตสนาธรรมอันนี้ว่าดังนี้ อตีเต กาเล กิละ ภิกขเว ดูราภิกขุเจ้าตังหลาย อตีเต กาเล ในกาล่วงแล้วเมินนาน ปางเมื่อกูพระตถาคตะสร้างโพธิสมภารเมื่อก่อนวันนั้นยังมี เมืองนึ่งจื้อว่าโกสลวดี เป๋นราชธานียิ่งยศ ยังมีพญาโอกราชาหากอยู่เป๋นเก๊าแก่เจ้าเมืองตังหลาย มีนางเตวีเมียมิ่งจื้อว่าศีลวดี เต้าว่าบ่มีปุตตาสืบเจื้อแตนเมือง ยามนั้นเจ้าเมืองตังหลายก็กั๋วบ่มีผู้จักมานั่งแต้นเสวยเมือง จึงปากั๋นไปพร้อมหน้า ในขวงคุ้มสนามหลวง พญาโอกะได้ยินเสียงสำเนียงมากนัก จึงไขจ๋าประตู๋ทวารดู ก็หันเจ้าเมืองตังหลายมีบ่น้อยว่าพระยอดซอย ธรรมิกราชบ่มีลูกราชสืบแตนคระคน ปางป๋ายลุนจักบ่มีผู้สืบต่อพระราชา ผู้ข้าไพร่น้อยกั๋วเมืองจักฉิบหาย ขอพระบุญภายได้มีลูกปุตตาลูกเต้าไว้สืบแตนเมือง ยามนั้นพญาโอกะจึงมีอาชญาหื้อหมู่นางแก้วกัญญาตังคทาเต้าพญาน้อยใหญ่อันว่า หื้อเขาได้สนุกด้วยกามราคะกับเมื่อหมู่จายมีก๋ำหนดหมาย ได้ 7 วันก็มีนางผู้ใดได้กำพระสักคน ยามนั้นพญาจึงหื้อนางศีลวดีอันเป๋นอัคคมเหสีหื้อได้สนุกด้วยกามราคะกับด้วยจาย เปื้อใค่ได้ปุตตาไว้สืบแตนเมือง ยามนั้นพญาอินทาเจ้าฟ้าก็อ่อยหน้าลงมา เนรมิตเป๋นพราหมณ์เฒ่า ก็เอานางศีลวดีหนีออกจากเวียงไป เหตุกั๋วนางเตวีจักเป๋นสตางค์แก่จายผู้อื่นก็มีแล จาวเมืองตังหลายก็มากล่าวติเตียนว่า พราหมณ์ปะโลหัวหงอกเยียะมาส่อกอกลักเอานางนี้ ส่วนว่านางศีลวดีเตวีก็ยินละอายเพิดหน้าแก่คนตังหลายมากนัก พญาโอกะคราชได้ฮู้ว่าพราหมณ์เฒ่าหลังกงลักเอายังนางเตวีแห่งตน หนีไปดังอั้น เต๊าก็ทะลงโศกเศร้ามากนักก็มีแล พญาอินตา เจ้าฟ้าก็มาร่วมมาเจ้ายังต๋นในต๋นตั๋ว ยังพญาอินตาเจ้าฟ้าอันเนรมิตเป๋นพราหมณ์เฒ่า ลักเอานางเตวีหนีมาดังอั้นนะ เต๊าก็มาเนรมิตแป๋งยังเฮือนหื้อนางเตวีอยู่อาศัยอยู่ในก๋างคืนนั้น ในเมื่อนางเตวีหลับไปแล้ว พญาอินทร์ก็อุ้มเอานางหนีขึ้นไปสู่สวรรค์ นางเตวีนั้นหลับได้ 7 วันจึงตื่นกั๋น นางตื่นขึ้นมาแล้วก็จมจื้นด้วยทิพย์สมบัติในเมืองสวรรค์แล้ว นางเตวีก็เข้าไปสู่สำนักแห่งพระอินตาธิราช ขอเอาลูกผู้ผาเสริฐ พญาอินตาก็หื้อสำเร็จถีแก่นางจุประก๋าน ก็อุ้มเอานางเตวีมาสู่เมืองคน ก็หื้อนางเตวีนอนอยู่กับพญาโอกราช พญาอินตาจึงเอามือลูบนาภีสายดื้อ ยามนั้นเกิดเสียงลือหื้อบังเกิดเหตุหนอ โพธิสัตว์เจ้า บังเกิดในต๊องแห่งเตวีก็มีแล กั๋นรุ่งแจ้งมาแล้ว พญาก็ถามนางเตวีว่า ผู้ใดเอานางขึ้นมานั้นจา นางเตวีก็ไหว้เล่าต๋ามอันต๋นได้มาจุประก๋าน ส่วนพญาก็มายั้งสะลั้งสังกาใจ๋ จักหื้อพญาฮู้ต๋ามในอันต๋น บอกกล่าวนางเตวีจึงเอากุศลญาคาของทิพย์ตังหลายมาหื้อพญาดูจุงเยือง นางเตวีก็อยู่เฝ้าฮักษายังคำภายในต๊องแห่งต๋นได้ 10 เดือน ก็ผสูติได้ลูกเต้าตันเต้าปุตตา จึงใส่จื้อว่ากุศลาชกุมารว่าอั้น อยู่มาแถมเล่ามีเตวบุตรแถมต๋นนึ่งก็ลงมาปฏิสนธิเกิดในต๊องแห่งเตวีได้ 10 เดือนครบไขว่ นางเตวีก็ผสูติได้ลูกปุตตา จึงใส่จื้อว่าสยัมปติกุมารว่าอั้น ยามเมื่อกุศลราชกุมารจ๋ำเริญก๋านขึ้นใหญ่ อายุก็มาได้ 16 ปี๋ พญาตังสองป้อแม่ จึงปงอาชญาหื้อเสมาไปปกเป่าพาไขว่เมืองน้อยใหญ่ตังมวล ว่าจักหื้อมีอภิเษกยังเจ้ากุศลราชกุมาร ยามนั้นฝูงนางกัญญาตังหลาย ก็ปากั๋นมาพร้อมอยู่เต๋มสนาม พญาก็หื้อเจ้ากุศลราชกุมาร เลือกเอานางญิงต๋ามใจ๋ใฝ่มากเตื้อ ส่วนว่าเจ้ากุศลราชกุมารก็บ่มีใจ๋ฮักนางได้สักผู้ พญาต๋นเป๋นป้อจึงใจ๊หื้อไปหานางกัญญาตังหลายมาแถมเล่า ล้วนแล้วแต่เป๋นนางนารีมีรูปอันงามมากนัก เจ้ากุศลราชกุมารก็บ่จอบสู้กับนางสักคน จักอนุวัตติต๋ามกำพญาต๋นป้อ เจ้ากุศลราชจึงขอเอาคำมาตี้หื้อเป๋นรูปนางญิงถูกลักษณะอิทธิงามยิ่งล้ำดังนางฟ้าหยาดลงมา แล้วก็มอบหื้อมารดาแห่งเจ้าว่า ญิงจายคนใดแลมีรูปงามดังรูปคามข้าแห่งนี้ก็เจ้านี้ ข้าก็หากจักเอาเป๋นเมีย และนางพญาต๋นแม่ หันรูปคำแล้วลวดอัศจรรย์ใจ๋ว่า ลูกกูนี้มีบุญแต๊นักหนา พญาตังสองป้อแม่จึงหื้อเสนาตังหลายก็มาแสวงหายังนางญิงอันมีรูปงามดังรูปคำข้านี้แล้ว จุ่งมาบอกแก่กูเต๊อะ ฝูงเสนาก็ไปแอ่วเซาะแสวงหา ตุ๊กนิคมน้อยใหญ่ก็บ่ปองหันใส่นางญิงมีรูปดังคำข้าแห่งเจ้า เขาก็ลวดแอ่วไปเถิงเมืองสากยราช ก็ไปปะใส่นางประภาวดี มีลักษณะดีสะอาดงามแต๊ดังรูปคำข้าแห่งเจ้า จึงได้ปากั๋นคืนมาไหว้ยังพญาจุประก๋าน ยามนั้นต๊าวโอกราชและนาง สีละวดีเตวี จึงหื้อยกจตุรงคเสนาสีหมู่กับตังเครื่องบรรณาก๋ารของฝาก ก็ปากั๋นยกย้ายจากพรากห้องเมืองไป กั๋นไปเถิงเมืองสากยราชก็แล้ว ก็ถวายของฝากบรรณาก๋ารแล้ว ขอนางประภาวดีไปเป๋นอัครมเหสีแก่เจ้ากุศราชกุมาร พญาสากยราชราชา ก็โป่งอนุญาตหื้อนางประภาวดีหื้อไปอภิเษกกับด้วยเจ้ากุศราชก็มีแล ตะโต ปะรัง ปายหน้า แต่นางประภาวดีได้มาอยู่กับเจ้ากุศราชแล้ว นางแก้วก็หันรูปเจ้ากุศราชในก๋างวัน เต้าได้ร่วมอยู่นอนในละวายตี้ก๋างคืน จึงบ่ฮู้ว่าเจ้ากุศราชมีรูปขาวดำและสูงต่ำ นางประภาวดีก็ทะลงตุ๊กข์โศกเศร้ามากนักหนา จึงหนีคืนไปสู่เมืองเก่าแห่งต๋น ฮ้องไห้ส่อปิตามารดาป้อแม่แห่งต๋น ก็มีวันนั้นแลนา อะถะโพธิสัตโต ส่วนว่าโพธิสัตว์เจ้าหันนางประภาวดี เมียฮักมิ่งขวัญแล้วก็มาต๋ามหื้อไปอภิเษกกับโดยเจ้ากุศราชก็มีวันนั้นแลนา ตะโต ปะรัง ปายหน้า แต่นางประภาวดีได้มาอยู่กับเจ้ากุศราชแล้ว นางแก้วก็หันรูปเจ้ากุศราชในก๋างวัน เต้าได้ร่วมอยู่นอนในละวายตี้ก๋างคืน จึงบ่ฮู้ว่ากุศราชมีรูปขาวดำและสูงต่ำ นางประภาวดีก็ทะลงโศกตุ๊กข์เศร้าหมองมากนักหนา จึงหนีคืนไปสู่เมืองแห่งเมืองเก่าแห่งต๋น ฮ้องไห้ส่อปิตามารดาป้อแม่แห่งต๋นก็มีแล อะถะโพธิสัตโต ส่วนโพธิสัตว์เจ้าหันนางประภาวดีเมียฮักแห่งต๋นหนีไปแล้ว เจ้ากุศราชต๋นสามิกาก็ทะลงตุ๊กขาโศกเศร้า จึงคะนิงว่า อะหัง อันว่ากูเกิดมาในปางนี้ มีรูปบ่เร้างาม วิบากอันใดก็มาสยอง ได้ตอบซ้ายได้นางประภาวดีงาม ก็หนีคืนไปงาเสี้ยง กว่าจอยเจ้ากุศราชคะนิงสันนั้นแล้วก็อำลา ปิต๋ามารดาแห่งต๋นว่าจักได้ไปต๋ามหานางประภาวดีเมียมิ่งแห่งต๋น ก็ถือเอาผ้าติ๊บสีแดงตังปิ้นแล้วออกจากปราสาทจะเดินเตศเข้าสู่ป่าไม้ ดงขวางได้หลายคืนวันก็ลอดห้องแห่งห้องสากยนราช อันเป๋นเมืองแห่งนางประภาวดี เจ้ากุศลาก็เข้าไปอยู่อาศัยกับย่าเฒ่าเล่าแต่เก๊าต๋ามมีว่ามาเซาะหาประภาวดีเมียแห่งต๋น แล้วก็ขอหื้อแม่เฒ่าเอาข้าวสารมวลผงนี้ไปบอกถวายสารแด่พระนางประภาวดี ยามนั้นนางประภาวดี สำเกียรติใหญ่บ่ใค่ปะเจ้ากุศลาต๋นผัว ยามนั้นเจ้ากุศลากุมาร ก็มาโตมนัสใจ๋อันมากนัก คะนิงใจ๋ต๋นว่า กูเกิดมาในจาตินี้ มีรูปบ่งามผางฮ้ายยิ่งนัก กูก็ได้มาต๋ามหายังนางประภาวดี เถิงตี้อยู่นางแก้วป่อยบ่ยินดี 7 เดือนล่วงป๊น อันกูได้มาอยู่ตี้นี้จักบ่มีประโยชนะอันใด ปางเป่าควรกูกลับคืนไปหายังป้อแม่แห่งกูแล้ว หนีคืนไปบวชเสียก็เปิงจะแล ในเมื่อเจ้ากุศลากุมารคะนิงไปมาหลายเยี่ยงสันนั้น อันว่า หินปันธุกรรมปละศีลาบาทแห่งเต้าอินทาธิราช ก็มาสำแดงอุณหาการอันร้อนกระด้าง ก็หันเจ้ากุศลากุมาร ได้เถิงตุ๊กข์ยิ่งลำกวน กูอินตาลงมาจ้วยก๊ำหื้อเจ้าได้นางประภาวดีแด่เต๊อะ ว่าอั้น พญาอินทาธิราช จึงบังคับหื้อเต๊ามาตุลีตังเจ็ดลงมาสู่เมืองคน เตวะมาตุลี จึงหางลิปนลงมาไวแว่น เปื้อจักยุระหว่างฮู้เอานางประภาวดี ว่าหื้อส่งนางประภาวดีมาเงอแก่กูเต๊าตังสี่บัดนี้แด่เต๊อะ หากยังบ่ปงปันก็ยังจะเข้าหญ้า จึงเอาว่านั้น ยามนั้นพระสากยราชจักส่งนางประภาวดีหื้อแก่เต๊ามาตุลีตังเจ็ด เขาก็จักตื้นญาติจะแล เต๊าจึงปงอาชญาหื้อเสนาหื้อยับเอานางประภาวดี มาตัดเป๋นเจ็ดบังเจ็ดต๋อนแล้วก็หื้อส่งไปแก่เต๊าเต๊อะ ยามนั้นพญาอามาตย์จึงไหว้สาว่า อันนาข้าเสิกศัตรูมานี้ก็ย้อนใค่ได้นางประภาวดี กั๋วหื้อเจ้ากุศลาอันเป๋นผัวแห่งนางนี้มาฮับเอานางไปเสียเต๊อะ ว่าอั้น ยามนั้นนางประภาวดีได้ยินข่าวสารดังอั้น นางก็โศกฮ้อนเถิงต๋น จึงไปหาเจ้ากุศลาผัวต๋นแล้วก็กล่าวขอขมา โตสาน้อยใหญ่ ขอเจ้าอย่าได้ตื้อโต้ษ คุณนาข้าน้อยโผดปาณี ตะโตโพธิสัตโต อันว่าเจ้ากุศลากุมารมีใจ๋บานผายโผด จึงจวนเอานางแก้วประภาวดีขึ้นไปขับไหว้ตูลสายังพญาต๋นป้อแม่ ส่วนพญาตังสองป้อแม่จึงยกหื้อเอาเจ้ายังเสวยเมือง หื้อมีเตจะเรืองผาบดาว เจ้ากุศลาชก็ฮับเอาก็อยู่เสวยเมืองคาม อยู่บ่ปอนานเต้าใด เจ้าก็กึ๊ดเถิงหาปิตามารดาแห่งต๋น จึงอำลาไปสู่เมืองเก่าแห่งต๋น ก็จวนเอาภริยาเมียมิ่งกลับคืนไปสู่เสวยเมืองกุศลวดี เมืองใหม่อันฝูงหมู่ไพร่หากยินดีเตี้ยงเต้า ส่วนเจ้ากุศลาชก็อยู่เสวยเมืองจอบทัศราชธรรม 10 ประก๋าน หมั่นหื้อหมั่นตาน รักษาศีลเมตตาภาวนา ไปใจ๋เจ้า ตราบอายุได้ 120 ขวบเข้า วสากันดาจิตขาก็เอาต๋น ไปเกิดบนห้องเลิศบ่ายบน ก็มีวันนั้นแลนา สัทธา อิมัง ธัมมเตสนัง อาหะริตวา จาตะกัง สะโมทะเนสิ พระพุทธเจ้าก็จุมนุมเอายัง จาตกะอันนี้ว่า ภิกขเว ดูราภิกขุตังหลาย อันว่าพญากุศลวดีต๋นป้อแห่งเจ้ากุศลาชวันนั้น คือหากมาได้พญาสรีสุโธทนะในกาละบัดนี้แล นางศิลวดี เตวีอันเป๋นแม่แห่งเจ้ากุศลาชกุมารวันนั้น คือหากมาได้นางสรีมหามายา ต๋นเตวีในกาละบัดนั้น สยัมปติกุมารน้องกุศลาชกุมารวันนั้น คือหากมาได้มหาอานันทเถระกาละบัดนี้แล นางประภาวดี มีรูปอันงามแล้วก็หากว่ามีต๋นตั๋วหนังอัน คือหากมาได้บริษัทตังสี่มี ภิกขุ ภิกขุณี อุบาสกะ อุบาสิกาเจ้าตังหลายนั้นแลนา อันว่าต๋นตั๋วแห่งนางประภาวดีมีรูปปานดังหยาดฟ้าลงมา อันเป๋นเมียแห่งเจ้ากุศลาชกุมารวันนั้น คือหากมาได้นางยโสธรา ปิมปางามแง่ อันเป๋นแม่เจ้าราหุลเถรจรณะบัดนี้แล สาปริสา ส่วนคนอันเหลือกว่านั้น คือหากมาได้บริษัทตังสี่ มีภิกขุ ภิกขุณี อุบาสกะ อุบาสิกาแห่งกูพระตถาคตะในกาละบัดนี้แล เจ้ากุศลาชกุมารนั้นมีรูปบ่งามผางฮ้ายสักหยาดวันนั้น บ่ใจ้ปุคคละยวนยานสามัญ อะหัง เอวะ โลกนาโถ หากมาได้กูพระตถาคตะต๋นเป๋นตี้จั้งตี้เปิงแก่โลกเจ้าตังสามประก๋าน ในกาละบัดนี้แล ตุมเห ภะคะวันตา สู่ต้านตังหลายได้ฟังธรรมแล้ว ยังจาตกะอันนี้ตั้งแต่เก๊าตราบต่อเต้าปาย จุ่งปากั๋นทรงจ๋ำจื้อไว้ปฏิบัติต๋ามไป อย่าได้ขาด อย่าได้ประมาทละสา ยังตางบุญก็จักหนุนเอาต๋นไปเกิดในห้องผาเลิศผาเสริฐจุอันอัน เย จะนา อันว่าปุคคละญิงจายผู้ใด ได้เกิดมาในปี๋เซ็ด ลงด้วยม้าธาตุน้ำ หากได้มาร่วมจาติเจ้ากุศลกุมารเมื่อก่อน บนน้ำส่อนติดต๋ามตั๋วมา จึงได้จุติตากาดกาด เกิดในมนุษยจาติหลายปาง ปายลูนมาได้นำเอาต๋นไปจุพระเกศแก้วจุลมณี แล้วเอาต๋นนี้มาสู่ต้นหมากต๋าเสือ อันมีผีเสื้ออยู่เฝ้าฮักษา จึงได้เจียรจาปฏิญญาณว่าดังอี้ ดูกราผีเสื้อเหย กูจักอยู่กับมึง จักบ่ได้เยียะว่าเปียรธิอุบาทว์จักมาบังเกิดแก่ตั๋วกู จึงขอสั่งอำลา ไปเกิดคำพระกำเนิดแห่งฝูงคนปายลูนมาลอน ได้อุบาทว์เปียธิกังวล ก็จักหาเครื่องปู๋จามาหื้อแก่มึงแล ว่าอั้นแล้ว ก็ได้นำต๋นมาเกิดในกำเนิดต๊องแม่แห่งต๋น ได้เกิดมาเป๋นคนยิ่งจายตังหลายแลนา อุตตมตานัง อันว่ายอดแห่งตาน หื้อได้สร้างธรรมกุศลจตกะ เป๋นธรรมจะต๋า หื้อได้สร้างธรรมาสน์เป๋นตาน ก็จักมีผละอานิสงส์กว้างขวางมากนัก สัมฤทธิ จุเยี่ยงจุประก๋านแลนา นิฏฐิตากิริยา สังวรรณนา เหตุกุศลา อันย่ออันแควบก็บังคมสมเร็จเสด็จ ต้านอุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญตังหลาย กู้ต้านกู้คน ได้น้อมสดับตับฟังก๋านแสดงพระธรรมเทศนาแบบธรรมวัตรปื๊นเมืองล้านนา จื้อว่าธรรมกุศลาส ธรรมจะต๋าผู้เกิดปี๋เซ็ด ปี๋จอ ปี๋หมา นะ ญาติโยมตังหลาย สรุปใจ๋ความธรรมก็ธรรมนี้ก็คือบุคคละบุคคลใดตี้เกิดร่วมจาติกุศลาสนั้น นะ พระธาตุเจ้าตี้ต๋นตั๋วจะได้ไหว้ได้สานั้นคือพระธาตุเกศแก้วจุลมณีบนสรวงสวรรค์ แต่ในตางความคริสต์นิยมของจาวล้านนาเกี่ยวกับก๋านพระธาตุ ก็ไปไหว้พระธาตุเกศแก้ว หรือว่าพระธาตุเกศ วัดเกศการามเมืองเจียงใหม่ อันนี้ก็จะเป๋นกาละได้อธิษฐานจิตอธิษฐานใจ๋ เป๋นบุญเป๋นกุศลกับผู้เกิดปี๋นี้ มีความสุข มีความเจริญ คุณโยมปราณี คุณโยมเกียรติศักดิ์ ปัญญาจักรก็ไปไหว้ไปสาพระเกศแก้วจุลมณี หรือว่าวัดเกศ ซึ่งเป๋นพระธาตุประจ๋ำปี๋เกิดเน่อ แล้วก็ได้ตานธรรมาสน์เป๋นตาน แต่ว่าในตั๋วต๋นของต้านได้สร้างธรรมกุศลาสเตสนา ฮับฟังเตสน์เตสนาธรรมในโอกาสนี้แล้วก็เป๋นบุญเป๋นกุศลกับตั๋วของต๋นของต้าน ได้น้อมถวายจตุปัจจัยเป๋นบุญกุศลในโอกาสนี้ ถวายเป๋นก้าน้ำก้าไฟปู๋จาคุณแห่งพระพุทธ พระธรรม พระสงฆ์ จตุปัจจัย 500 บาท ในโอกาสนี้อาตมาภาพก็ได้เตสน์เตสนาธรรมจบลงไปแล้ว บัดนี้อาตมาภาพก็คงจะได้ปันโจคปันใจ๋ ปันปอนหื้อกับบรรดาคณะศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายตี้ได้น้อมฮับฟังในโอกาสนี้ได้ตั้งอกตั้งใจ๋ โดยเฉพาะต้านเจ้าภาพ คุณโยมปราณี คุณโยมเกียรติศักดิ์ ปัญญาจักร อันเป๋นแม่และก็ลูกบุตรชาย และก็ร้านเตี๋ยว นะ ร้านเตี๋ยวตี้ร้านวัดบ้านโจ้ หรือว่าบ้านโจ้ นะ เตี๋ยวปี้น้อยโอจัง นะ ในโอกาสนี้ก็ตั้งอกตั้งใจ๋ฮับปอนเป๋นบุญเป๋นกุศลเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณี โชติระโส ยะถา เอวัง โหนตุ ดีแล อัจจะในวันนี้ก็หากเป๋นวันดี สรีสุขมังคละอันผาเสริฐล้ำเลิศ ยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีปฐมมูลศรัทธาตนตั๋วของคุณโยมปราณี ปัญญาจักร คุณโยมเกียรติศักดิ์ ปัญญาจักร ก็มาเป๋นต้นเป๋นประธาน พร้อมด้วยบรรดาญาติมิตร ปี้น้องจุผู้จุคนและญาติกาครอบครัวของปัญญาจักรทุกท่านทุกคน ก็ได้ต่างคนต่างมาเป๋นต้นเป๋นประธาน ได้มาน้อมถวายจตุปัจจัย 500 บาท ถวายเป๋นตานเตสน์เตสนา พระธรรมเตสนาปื๊นเมืองจื้อว่ากุศลา ชะตาผู้เกิดปี๋เส็ด ปี๋จอ ปี๋หมา ในโอกาสอย่างละบัดนี้ มูลศรัทธา ได้น้อมทำบุญอุทิศส่วนอุทิศบุญกุศลฝากไปเถิงป้อเกิดแม่เกิดเจ้ากรรมนายเวรเตพบุตรเตวดา ขอมูลศรัทธาต้านตังหลาย ก็ขอได้ฮ้อนย้อนกับครอบครัวของนางปราณี ปัญญาจักร และตนตั๋วของนายเกียรติศักดิ์ ปัญญาจักร ร้านเตี๋ยวปี้น้อยโอจัง ได้ทำบุญทำตาน ก็ขอฝากไปยังแม่ธรณีเจ้าตี้ หิมาก๊าขึ้น ทำสิ่งนึ่งสิ่งใด ประสงค์สิ่งใดตี้ชอบประกอบไปได้ทำ ก็ขอจงพลันสำเร็จ ก็ขอจงพลันสำเร็จ จงทุกประก๋านนั้นจุ่งจะมีตั้งแต่หลี จยตุภวัง จยมังคลัง จยวินาสสันตุ จะเตสสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินาสสันตุ มาเต ตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ภัตตาหารทานัง จตุปัจจัยทานัง ธัมมเทสนาทานัง นิพพานัง ปะระมัง สุขัง ก็ขออนุโมทนาขอบคุณกับร้านเตี๋ยวปี้น้อยโอจัง อันหมายมีคุณโยมปราณี ปัญญาจักร และคุณโยมเกียรติศักดิ์ ปัญญาจักร ได้ทำบุญทำตาน ตานธรรมโอกาสนี้ จตุปัจจัย 500 บาท ก็ขออนุโมทนาขอบคุณตี้ได้ตั้งอกตั้งใจ๋รับเป๋นเจ้าภาพในโอกาสนี้ บุญใดกุศลใดตี้ต้านตังหลายได้กระทำบำเพ็ญบุญ ก็ขอหื้อเป๋นบุญเป๋นกุศล ส่งยู้หื้อบุญกุศลนี้ สะท้อนย้อนกลับเถิงครอบครัวของนางปราณี ปัญญาจักร คุณเกียรติศักดิ์ ปัญญาจักร ร้านเตี๋ยวปี้น้อยโอจัง หื้อได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน ปราศจากตุ๊กข์โศกโรคภัยไข้เจ็บ หิมาก๊าขึ้น ได้ก๋ำไร รวยรวยรวย เฮงเฮงเฮงเน่อ ก็ขออนุโมทนาขอบคุณ ณ โอกาสบัดนี้ ต๋อนนี้บรรดาญาติโยมต้านสาธุชนได้น้อมรับฟังพระธรรมเตสนาจบลงไปเป๋นตี้เรียบร้อย เฮาจะได้ท้ายรายก๋าน จะได้พบปะอู้เอ่ยเอิ้นเอ่ยอู้จ๋ากั๋นทักทายในรายก๋านในโอกาสนี้ ญาติโยมตังหลายในคลื่นวิทยุตี้ได้รับฟังในโอกาสนี้ บ่ว่าจะเป๋นญาติโยมตี้รับฟังตางจังหวัดเจียงใหม่ อำเภอจอมตอง แม่แจ่ม แม่วาง สันป่าตอง ตลอดเถิงอำเภอฝาง ทุกต้านทุกคนต๋ามคลื่นวิทยุ แล้วก็รับฟังในเฟซบุ๊กของอาตมาภาพไลฟ์สด ในโอกาสนี้ กิตติพงษ์ กิตติโสภโณ เพจธรรมะสู่ใจเพื่อสันติภาพ ก็ต้องขออนุโมทนาขอบคุณกับมูลศรัทธาญาติโยมต้านสาธุชนทุกต้านทุกคน ต๋อนนี้จะทักทายญาติโยมในกล่องข้อความ เจริญพรกับคุณโยมยายนวล เตชะกุลพงศ์กร หรือว่าแม่ประจงมน เตชะกุลพงศ์กร จากบ้านพิมุก หมู่ตี้ 5 ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ เจริญพรกับคุณโยมก้วยม่ำกับข้าวนึ่ง ตี้อยู่ตางสันติธรรม รับฟังในโอกาสธรรมะยามแลงโอกาสนี้ เจริญพรกับคุณโยมกันดา ศรีเดช ได้กราบนมัสการสาธุธรรมเข้ามาจากหางดง อำเภอหางดง จังหวัดเจียงใหม่เน่อ เจริญพรกับป้อหนานบินหลา อินหลา บุญธรรมรักษ์ ป้อหนานกาแฟดำ ได้ทักทายเข้ามา ได้แนะนำเกี่ยวกับก๋านอ่านค่าวอ่านกลอน ก็ขออนุโมทนาตี้ได้ความหวังดีปรารถนาดี ป้อหนานบินหลา ป้อหนานอินหลา บุญธรรมรักษ์ ป้อหนานกาแฟดำ จากบ้านอุเม็ง ตำบลยุวา อำเภอสันป่าตอง จังหวัดเจียงใหม่เน่อ ตี้ทักทายเข้ามา เจริญพรกับคนลุ่มน้ำวาง เจริญพรกับคุณโยมพินชริยา นิติประสาท จากบ้านเดอะลากูน่าโฮม ในส่วนของ ตำบลสันทรายน้อย หมู่ตี้ 8 อำเภอสันทราย จังหวัดเจียงใหม่ เจริญพรกับคุณโยมจันทร์เพ็ญ คำโพธา จากบ้านแม่เฮียะ จากบ้านตาข้าม ตำบลแม่เฮียะ อำเภอเมือง จังหวัดเจียงใหม่ ทักทายเข้ามาในโอกาสนี้ เจริญพรกับคุณโยมแม่มาลี ณพิกุล ได้ทักทายเข้ามาในโอกาสนี้ ตี้ได้ทักทายเข้ามา แม่มาลี ณพิกุล จากตลาดกาดก้อม หลังวัดยางกวง เป๋นรัตนอุบาสกอุบาสิกาใจ๋บุญใจ๋กุศล ได้ทักทายเข้ามาในโอกาสนี้ ก็ขออนุโมทนาขอบคุณนมัสการท่านอาจารย์พระครูสังฆรักษ์ จิรพงษ์ จิรวัฒโน นะ จิตตสังวโร นะ ในโอกาสนี้ท่านผู้ช่วยเจ้าอาวาสวัดสันสลี อำเภอสันทราย จังหวัดเจียงใหม่ ได้ไหว้ได้สาเข้ามาในโอกาสนี้ก็ขออนุโมทนาขอบคุณ ในโอกาสวันนี้ญาติโยมตังหลายก็ทักทายไปยังแม่ยุพิน บ้านสันทรายมูลเน่อ ได้ทักทายเข้ามาในโอกาสนี้ ได้ทักได้ทายอู้จ๋าในรายการ โอกาสนี้ก็ขออนุโมทนาขอบคุณกับบุญเกิดขึ้นจากจิตจากใจ๋ของท่านตังหลาย ของเราท่านตังหลาย ตี้ได้ร่วมบุญกุศลในก๋านฮับฟังพระธรรมเตสนา ญาติโยมท่านใดตี้อยากหื้อโทรศัพท์เข้ามาเป๋นขวัญก๋ำลังอก ขวัญก๋ำลังใจ๋กับอาตมาภาพในโอกาสนี้ ก็ขอเจริญพรญาติโยมเน่อ ตี้เบอร์โทรศัพท์ 096 262 9694 096 262 9694 ทักทายเอิ้นเอ่ยเข้ามาในรายการ เจริญพรกับคุณโยมชานากาแฟ จากศาลากลาง ได้ทักทายเข้ามาในรายการธรรมะในโอกาสนี้ ก็ขออนุโมทนาบุญเน่อ ได้ทักทายเข้ามา ได้เมสเซนเจอร์เข้ามา เจริญพรกับคุณโยมธนวัน ธนวัน พุทธงาม ได้ทักทายเข้ามาว่ารอบตี้สามเต็มอิ่มเจ้า ธรรมวันนี้ สาธุ อนุโมทนากับคุณโยมเน่อ ติดต๋ามตวย ได้ส่งลิงก์ส่งไลน์มาพบปะกับบรรดาศรัทธาญาติโยมสาธุชนทุกคนทุกท่าน ก็ฮับฟังธรรมะ ก็อิ่มอกอิ่มใจ๋ ร่วมเป๋นบุญ ร่วมเป๋นกุศล ในโอกาสกาละบัดนี้ เพื่อเป๋นกาละสร้างบุญ กาละสร้างกุศล หื้อเกิดจากจิตจากใจ๋กับบรรดาคณะศรัทธาญาติโยม อุบาสกก็เจริญพรเน่อ ทุกท่านทุกคน ตี้ได้ฮับฟังคลื่นวิทยุจากวัดพระบาทอุดม อำเภอฝาง 106.25 มนต์ แล้วก็มนต์เสียงธรรมแม่แจ่ม 98.75 วัดห้วยตองสัก อำเภอจอมตอง คลื่นวิทยุ 104.50 วัดฝายหิน วัดศรีปันเงิน อำเภอสันป่าตอง ต๋อนนี้มีสายเข้ามา เจริญพร คุณแม่สมพัฒน์ แม่ย้อยใต้ เจ้า เจริญพร ฟังอยู่นะเจ้า ฟังอยู่เนาะ อันนี้แหมเบอร์กะ นี่แหมเบอร์ แต่เจ้ามันเบอร์ แหมเบอร์เนาะ เจ้า อ๋อ สองเบอร์ แล้วมันมีไลน์ด้วยแล้วแต่ ไลน์หันลบไปแล้วนี่ หันบ่มีแล้วนะ จ้ะ น่ากะ กู้เตื้อ ไอ้นี่มันเปลี่ยนเอาใหม่อะเจ้า ตี้มันเปลี่ยน เปลี่ยนไปอะ เครื่องเอาใหม่อะ อันกะ เดี๋ยวลองเซาะผ่อเนาะแม่เนาะ เครื่องเก่ามันนี้ไปอะ อ๋อ อันกะ ฟังตลอดเนาะ เครื่องเก่ามันแบตมันบวม ฟังตลอดเนาะ ฟังตลอด อนุโมทนาเน่อแม่สมพัฒน์ สอนใจ๋ดีเจ้า ดีเนาะ ดีเนาะ เจ้า อนุโมทนาเน่อ เจ้า สาธุ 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 สาธุเจ้า จ้า เจริญพร เจริญพรแม่นิพา แม่ย้อย ว่าแต่เจ้า เจริญพร ฟังอยู่นะเจ้า วันนี้ม่วนดีนะเจ้า ม่วนเนาะ ติดต๋ามฟังไปเรื่อยๆ เนาะ ทุกวันอังคาร เจ้า สามเวลาก่อนนะ อังคารกับ สามเวลา เจ้า เนาะ อนุโมทนาเนาะ เจ้า ก็มาเจ๊า 96 7 โมงเกิ่งเถิง 8 โมง แล้วก็ เจ้า 9 โมงเถิง 10 โมง 104.50 แล้วก็บ่าเดี่ยวนี้ 3 โมงเถิง 4 โมง เจ้า ตลอดไปเนี่ยกะ เจ้า ทุกวันอังคารเนาะ แล้วก็วันพฤหัส บ่ายโมงเถิง 2 โมงกำเนาะ เจ้า อนุโมทนาเน่อ สบายดีเนาะ เจ้า ไหว้เจ้า สบายดีแล้วเนาะ เจ้า สบายดี เจ้า อนุโมทนาขอบคุณเน่อ แม่นิพา เจ้า สาธุ สาธุ ขอขอบคุณกับคุณแม่ยายสมพัฒน์ แล้วก็คุณโยมแม่นิพา บ้านแม่ย้อยทั้งสองท่าน ตี้ได้ทักทาย หื้อขวัญก๋ำลังใจ๋ในโอกาสได้ทักทายเข้ามา ในรายการธรรมะในโอกาสนี้ก็ขอเจริญพรญาติโยมเน่อ ยังมีโอกาสตี้จะได้พบปะอู้จ๋าวันนี้ เอ๊ะ ตังสาย ตางอำเภอฝาง ตางจอมตอง ตางหางดง แม่วาง แม่แจ่ม อย่างเงียบปิ๊งเงียบปิ๊งเน่อ ตางเวียงหนองล่องว่าจะได้ เอา ฉะนั้นก็ทักทายเข้ามาอู้เอ่ยในรายการธรรมะเน่อ ในช่วงสุดท้ายของรายการแล้ว เหลือประมาณแถม 4 นาทีนะ ญาติโยมต้านตังหลาย ทักทายอู้เอ่ยกั๋นในรายการสักสองสามสาย อาตมาภาพก็ขออนุโมทนาขอบคุณ ในโอกาสนี้ ในสัปดาห์ต่อไปก็จะเป๋นธรรมปื๊นเมืองล้านนาเน่อ ตี้ทางเจ้าภาพหมายมีคุณโยมศรัทธาสาธุชนตี้ได้มาฮับเป๋นเจ้าภาพก๋านทำ หมายมีคุณโยมอนันต์ นางสุรพี คำหน่อแก้ว บ้านเลขตี้ 296/64 หมู่บ้านเดอลากูน่าโฮม หมู่ตี้ 2 เฟส 2 ซอย 15 ตำบลหนองจ๊อม อำเภอสันทราย จังหวัดเจียงใหม่ ได้มาเป๋นเจ้าภาพตานธรรมสุทน วันอังคารตี้ 2 พฤศจิกาเน่อ ญาติโยมก็ติดต๋ามฟังธรรมะปื๊นเมือง เพื่อเป๋นสาระธรรม เป๋นธรรมสืบจะต๋า ปี๋ราศีประจ๋ำปี๋เกิดนะ ต้านใดตี้ได้เป๋นปี๋เกิดอันใด เปิ้นก็มาฮับฟังเตสน์ บรรดาญาติโยม ถ้าหากว่าใค่เป๋นเจ้าภาพ ก็เอื้อนเอ่ยอู้จ๋าเข้ามาเน่อ ได้ตลอดเวลา ตี้เบอร์โทรศัพท์ 0962629694 หรือว่าบรรดาญาติโยมได้จะร่วมเอา บ่ฮับเป๋นกั๋นก็ร่วมเอา ต๋ามเจตนาของคณะศรัทธาญาติโยม อันนี้ก็ขอฝากกับบรรดาญาติโยมต้านสาธุชนต้านตังหลาย ต๋อนนี้ก็มีสายเข้ามาจากแม่อายเน่อ เจริญพรแม่พลอย อำเภอแม่อาย เจ้า สาธุ ฮับฟังอยู่เนาะ เจ้า สาธุเจ้า ต้านพระครู เป๋นจาใดพ่อง โอ้ วันนี้เกือบบ่ตันละ เกือบบ่ตัน ไปตางใด พอดีแขกมาแอ่วบ้านเจ้า อ๋อ ฮับแขกเนาะ จ้า เจ้า เจ้า ฮับฟังปอต๋ายแล้วเนาะแม่เนาะ เจ้า ไว้ติดต๋ามในสัปดาห์หน้าเน่อแม่ เจ้า วันเสาร์วันอาทิตย์ นั้น วันเสาร์อาทิตย์ ทุกวันอังคารน่ะเจ้า แล้ววันเสาร์อาทิตย์อัน 4 โมงเถิง 5 โมงนี่บ่ได้เปิดฟังกะ มันก็ลิงก์ไปเถิงกั๋นนะ ตางฝางแม่อายปะ อ๋อ จ้ะ อันเมาฟังกะนั้นน่ะเจ้า อ๋อ เมาฟังกะหยังฮะ ฟังหยัง เมาฟังตุ๊จก อ๋อ อันกะ อันกะ เจ้า บ่เป๋นหยัง บ่เป๋นหยังเนาะ เจ้า อนุโมทนาเน่อแม่พลอยเน่อ เจ้า ฟังก็ดีเจ้า จ้า อนุโมทนาแม่พลอยเน่อ เจ้า สาธุ สาธุ เจ้า เจริญพร นมัสก๋ารเจ้า คุณโยมแม่จื้อหยัง ฟังอยู่นะเจ้า คุณโยมแม่จื้อหยัง แม่ทองเจ้า แม่ทอง บ้าน เจ้า อยู่บ้านสันป่าแดง ตำบลแม่สูน อำเภอฝาง อ๋อ เจ้า อนุโมทนาขอบคุณเน่อ เจ้า เป๋นจาใดพ่องแม่ โอ้ เข้าอกเข้าใจ๋ดีเนาะ เจ้า ฟัง ธรรมอันเมืองเนี่ยมันม่วนแต๊ ม่วนเนาะ เจ้า จะใดก็ติดต๋ามฮับฟังเน่อแม่เน่อ เจ้า ขอบคุณอนุโมทนาสาธุการเน่อ เจ้า สาธุ สาธุ เจ้า เจ้า อนุโมทนาขอบคุณมา ณ โอกาสนี้ตวย เจ้า ต๋อนนี้ก็มีคุณโยมได้ทักทายเข้ามาเอิ้นเอ่ยในรายก๋านธรรมะจากไลน์ ได้ทักทายก็มีคุณโยมแม่ศรีวิไล สุมาลี แม่แจ่ม ได้ทักทายเข้ามา มีคุณโยมโทรศัพท์เข้ามาเน่อ อันอย่างใดก็ทักทายเข้ามา คงจะเป๋นของคุณโยมแม่ขันแก้ว จากบ้านแม่แจ่มเน่อ ท่านได้ทักทายอู้จ๋าในรายก๋านธรรมะแล้วก็ขอทักทายเข้ามาแถมสายนึ่ง จะได้โอนสายไปตางหลวงพ่อท่านพระครูสมุห์ วิชุวัฒน์ วรกิจโจ วัดฝายหิน และก็ท่านพระครูอภิวัฒนวิกรม อาจารย์บรรยง อภิวัฒโนเน่อ ดังนั้นแล้วก็โทรศัพท์เข้ามาได้แถมสายนึ่งเน่อ ญาติโยมตังหลาย ต๋อนนี้ก็ขออนุโมทนาขอบคุณกับบรรดาศรัทธาญาติโยมสาธุชนตี้ตั้งอกตั้งใจ๋ฮับฟังธรรมในโอกาสวันนี้ ก็ขอหื้อเป๋นบุญเป๋นกุศล อาตมาภาพก็ขออำลารายก๋านธรรมะ ฝากธรรมะรายก๋านวันอังคารเวลา 3 โมงเถิง 4 โมง มรดกธรรม กับบรรดาคณะศรัทธาญาติโยม เป๋นธรรมปื๊นเมืองวัดธรรมวัฒน์ หื้อญาติโยมตังหลายได้ประสิทธิ์พร หื้อมีความสุขความเจริญในหน้าตี้กิจก๋านโดยทั่วกั๋นเน่อ เจริญพร